แต่ตกหลุมรัก FC แน่เลย บรรยากาศที่โคกหนองนาเห็นบ่ เหลียวไปก็เห็นนาข้าวพร้อมนะคะ สวัสดีค่ะทุกคน ยินดีต้อนรับนะคะสู่เพจสีน้ำสาวผู้ไทย วันนี้เราอยู่โคกหนองนานะคะ วันนี้สิพาทุกคนนะคะไปเบิ่งบรรยากาศอยู่โคกหนองนา วันนี้เราสิไปเกอปลานะคะทุกคน ไปเบิ่งกันเด้อ อีหล่าลงทางนี้ดีกว่านะคะ พอดีว่าน้องปลาบ่ทันได้กินข้าว วันนี้นะคะจะลงไปเจอน้อง ว้าย ตกหลุม แต่ตกหลุมรัก FC แน่เลยนะคะ เป็นหลุมพรางอยู่นะคะ FC ว่าไม่อย่างว่าระวังเด้อสาวผู้ไทย อุ้ย เห็นน้องตะกบ ทุกคน นี่แม่ตะกบ เต้สิตกให้น้องปลากินนำ นี่ ไป เดี๋ยวอีหล่าลงไป ว้าย มา อีหล่าสิเกอปลา ทุกคนเห็นบ่นี่ ปลาหลายอยู่เด้นี่ เดี๋ยวเอาเกอมุมนี้ เดี๋ยวให้น้องมาใกล้ๆ FC จะได้เห็น เดี๋ยวรอน้องมาก่อน มาแล้ว เขาต้องเรียกน้องปลามาก่อน มานี่มาเดี๋ยว เปลี่ยนมุม เพื่อให้ FC ได้เห็นชัดมากขึ้น เบิ่ง ไม้อันมาซิด อันมาอันนั้น มายามกบยามหยังไว้ นี่ค่ะ บรรยากาศที่โคกกะหาแต่ฝนเศร้าตกนะคะ อุ้ย ปลาน้อยๆ ลูกมันหลายขนาดค่ะ FC เบิ่งนะ นี่ โอ้ย อันนี้นี่เอาไว้หากบหาปลานะคะ มันก็ย้านคนนะคะทุกคน มันคือมันฟ้าวกินแล้วมันก็ฟ้าวไป นี่ เอาเกอ นี่ นี่ เอาเกอปลาแบบบุฟเฟ่ต์ ไป เดี๋ยวย่างไปได้เลยค่ะทุกคน เปลี่ยนพาทุกคนไปมุมพู้นนะคะ เดี๋ยวน้องปลาจะบ่ได้กินหลากหลาย นี่นะให้แม่ ก็นั่นน่ะ เจ้าเบิ่งปลาทุกมื้อนั่นเนาะ มันกินเร็วอะเด้อ นั่นหว่า แม่นหว่านั่น ค่ะทุกคน อันนี้ซื้อ ค่ะทุกคน เป็นเลยนะคะ คลิปนี้เนาะ สาวผู้ไทยก็มาเกอปลาให้พี่ FC เบิ่งบรรยากาศที่โคกหนองนา เห็นบ่ เหลียวไปก็เห็นนาข้าวพร้อมนะคะ อุ้ย ตัวใหญ่มากเลย มาตรงนี้เมื่อกี้นี่ อ่ะ ทุกคนเห็นบ่ อุ้ย ตัวใหญ่มากเลยอ่ะ ปลาก็คือได้ปีกว่าแล้ว ตัวส่ำนี้นะคะทุกคน เพราะว่าเขาเลี้ยงหลายเนี่ยจักหน่อยนะคะ จังใดคลิปนี้เนาะ อีหล่าก็ฝากกดไลค์และกดติดตามเพจสีน้ำสาวไทยเด้อจ้านะคะ อยากกินปลากะมาเด้อ โคกหนองนานะคะทุกคน เจอกันใหม่คลิปหน้าเด้อ ขอบคุณค่ะ สวัสดีเด้อ บ๊ายบาย